హాయ్ ఫ్రెండ్స్, మామిడికాయ పప్పు రుచిగా రావాలంటే ఈ విధంగా ట్రై చేయండి. ఫస్ట్ అయితే 2 సార్లు కందిపప్పును కడిగి పక్కన ఉంచుకోండి. తర్వాత ఒక మామిడికాయను ఈ విధంగా చిన్నగా తరుక్కొని పక్కన ఉంచుకొని, ఒక 2, 3 పచ్చిమిరపకాయ ముక్కలు, ఒక ఉల్లిపాయ ఈ విధంగా తరుక్కొని పప్పులో వేసేసుకోండి. ఇప్పుడు కొంచెం కారం యాడ్ చేసుకొని, అల్లం వెల్లుల్లి పేస్ట్, ఉప్పు, నెక్స్ట్ పసుపు వేసేసుకొని మూత పెట్టి ఉంచుకోండి. ఒక 4 విజిల్లు వచ్చిన తర్వాత మూత తీసేసి ఇప్పుడు కొన్ని వాటర్ని యాడ్ చేసుకొని పప్పుని ఈ విధంగా పప్పు గుత్తితో మెదుపుకోండి. ఇది పక్కన ఉంచుకొని మరొక గిన్నె స్టవ్ పైన పెట్టేసుకొని దాంట్లో ఆయిల్ వేసేసుకోవాలి. ఆయిల్ వేడైన తర్వాత ఇప్పుడు ఆవాలు, జీలకర్ర, నెక్స్ట్ ఎండుమిరపకాయలు వేసుకోండి. అవి వేగిన తర్వాత వెల్లుల్లిని కూడా ఈ విధంగా కచ్చాపచ్చాగా దంచుకొని పోపులో వేసుకోండి. ఈ విధంగా వెల్లుల్లిని వేయడం వల్ల పప్పు అనేది మరింత రుచిగా ఉంటుందండి. తర్వాత కరివేపాకును కూడా వేసేసుకొని ఒకసారి ఇవన్నీ మంచిగా వేగిన తర్వాత పప్పు మిశ్రమాన్ని కూడా పోపులో వేసేయండి. అంతే అండి, ఎంతో రుచికరమైన మామిడికాయ పప్పు రెడీ అయిపోయింది. మా వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఆల్.